여름엔 더 좋은 것 같아요. 왜냐면 이열치열이라고 저는 그걸 더 즐기는 것 같아요. 봄날에 삼계탕 먹는 것처럼 좋아요. 저도 사우나를 굉장히 좋아하는데 그 일반 사우나는 시간이 좀 오래 걸리잖아요. 해독찜질은 20분 만에 몸이 확 풀려요. 사우나 한 2시간 정도 한 효과를 볼 수 있는 것 같아요. 땀도 엄청 많이 나고 숨이 쉬기 힘들다거나 이런 게 전혀 없는 느낌이에요. 찜질방처럼 단순히 열만 가하는 게 아니라 테렌 해독 찜질은 자연 재료와 약재들이 함께 작용해 몸속 혈액순환을 촉진하고 면역력 강화에도 도움을 줍니다.